우리는 지구 지킴이. 우리가 살고 있는 소중한 이 지구. 지구를 아름답게 지켜나가기 위해 여러분은 어떻게 하고 있나요? 자, 지금부터 지구를 지키기 위해 할 수 있는 실천들을 분야별로 알아보도록 해요. 자원 순환. 생산이나 소비 활동에서 나오는 버려야 할 물건들을 쓰레기라고 하죠. 하지만 버려야 할 모든 것이 다 쓰레기는 아닙니다. 재활용한다면 다시 자원으로 사용할 수 있는 것들도 있죠. 이렇게 자원을 쓰레기와 구별하여 다시 사용할 수 있도록 하는 것이 바로 자원순환입니다. 우리나라에서는 2018년부터 자원순환 기본법이 시행되고 있어요. 이걸 대비해서 우리 제주도에서도 자원순환을 효과적으로 할 수 있도록 재활용품 요일별 배출제를 시행하고 있어요. 이 제도는 요일별로 한 가지 품목에서 세 가지 품목 정도만 배출하게 하는 제도인데요. 재활용품을 집에서 깨끗이 씻어 보관하고 있다가 해당 요일에 정해진 품목을 배출하면 되는 거예요. 월요일에는 플라스틱류만 배출할 수 있고요. 화요일에는 종이류, 병류, 불에 타지 않는 쓰레기를 배출할 수 있어요. 수요일에는 캔과 고철류를 배출하고요. 목요일에는 스티로폼과 여러분이 먹은 과자 봉지, 라면 봉지 같은 비닐류를 배출할 수 있어요. 금요일에는 월요일과 같이 플라스틱류를 배출하고요. 토요일에는 화요일과 같이 종이류, 병류, 불에 타지 않는 쓰레기를 배출해요. 마지막 일요일에는 목요일에 배출하는 스티로폼, 비닐류와 함께 플라스틱을 한 번 더 배출할 수 있어요. 여기서 잠깐! 여러분은 업사이클링이란 말을 들어본 적이 있나요? 재활용을 영어로 리사이클링이라고 하는데요. 업사이클링은 리사이클링을 한 번 더 업그레이드했다고 생각하면 돼요. 즉, 재활용품에 창의력과 디자인을 더해 완전히 새로운 가치를 가진 물건을 만들어내는 거랍니다. 쓰레기로 버려질 뻔한 친구를 새로운 가치를 가진 친구로 바꿔준다니 놀랍지 않나요? 예를 한번 들어보죠. 자, 여기 페트병이 있습니다. 이 페트병에 멋진 아이디어를 넣어본다면 와, 예쁜 꽃병으로 재탄생했습니다. 이렇게 여러분의 멋진 아이디어와 함께한다면 더욱더 많은 자원들을 발굴해낼 수 있을 거예요. 대기 환경. 여러분의 엄마나 아빠 혹은 두 분 모두 자동차를 가지고 계신가요? 자동차는 우리의 삶을 더 빠르게, 더 편리하게 만들어주는 아주 좋은 친구이지만 지구에게 안 좋은 영향을 끼치기도 해요. 바로 자동차에서 배출되는 매연 때문인데요. 자동차 외에도 공장을 돌리거나 우리 가정에서의 전기, 수도 등을 많이 사용하다 보면 지구에 좋지 않은 성분들이 공기 중에 머물게 돼요. 이렇게 대기가 좋지 않은 성분들로 인해 오염되면 지구에 많은 문제가 생기게 됩니다. 그중 하나가 지구온난화 현상인데요. 지구온난화는 지구의 평균 기온이 점점 높아져 전 지구의 환경 변화에 큰 영향을 미치는 현상이에요. 지구의 기온이 높아지면 생태계에도 영향을 미쳐 동식물이 멸종되기도 하고 빙하가 녹아 우리 사람들에게도 위협이 되지요. 지구온난화를 빠르게 진행시키는 가장 큰 원인이 뭔지 아세요? 바로 이산화탄소입니다. 이산화탄소는 우리가 숨을 쉴 때 말고도 공장을 돌리거나 자동차를 탈 때도 발생합니다. 이산화탄소 배출을 줄인 친환경 제품들을 사용하고 대중교통을 이용하는 것도 우리가
대기를 도울 수 있는 작지만 큰 실천이 될 거예요. 물 절약. 우리가 물 없이 살 수 있을까요? 지구상에 물이 없다면 과연 어떻게 될까요? 우리의 몸의 절반 이상이 물로 구성되어 있다는 건 알고 있죠? 지구도 마찬가지입니다. 지구도 절반 이상이 물로 되어 있어요. 바다뿐만 아니라 강, 빙하 등 다양한 형태로 존재하지요. 그러나 오늘날 이렇듯 중요한 물이 오염되고 심지어 유엔에서는 물 부족 국가를 지정해서 관리하고 있습니다. 우리가 무의식적으로 버리는 물들. 우리 지구에게는 아주 소중한 자원인데요. 물이 오염되는 원인은 폐수, 쓰레기 등 다양한 원인이 있어요. 그렇다면 우리가 일상생활에서 물을 절약할 수 있는 방법에는 어떤 것들이 있을까요? 생각보다 아주 간단한 행동으로도 물을 절약할 수 있답니다. 우리는 매일 양치질을 하죠. 양치질을 할 때 양치컵을 사용하면서 물을 계속해서 틀어놓지 않는 것이 일단 가장 기본적인 물 절약 방법이겠고요. 엄마가 옷을 한꺼번에 모아 세탁기를 돌리는 것이나 샤워를 할 때 물을 계속 틀어놓지 않고 샤워하는 것도 물을 절약할 수 있는 방법입니다. 작은 행동 하나하나가 모여 우리 지구를 살릴 수 있다니 참으로 신기하지요? 먹거리. 우리 식탁에 올라오는 음식들도 지구 환경과 연결되어 있답니다. 과연 어떻게 연결되어 있을까요? 우리의 생활로 인해 토양이 오염되는 것부터 시작해 볼까요? 오염된 물이 흐르고 쓰레기를 매립하고 산성비가 내리고 생각지도 못한 다양한 원인으로 인해 토양이 오염돼요. 오염된 토양에서 자란 채소를 우리가 직접 먹기도 하고 소, 돼지, 닭 등 가축들이 먹기도 해요. 우리는 오염된 토양에서 재배된 채소를 먹고 그 채소를 먹고 자란 가축을 고기 반찬으로 먹기도 해요. 이렇게 지구의 환경이 오염된다면 결국 우리의 식탁이 위협받게 돼요. 즉, 지구의 환경과 우리의 먹거리는 뗄래야 뗄 수 없는 관계인 것이죠. 우리가 공기, 물, 땅 등 자연을 보존하고 소중히 한다는 것은 우리 몸을 스스로 소중히 한다는 것이 되겠죠? 우리가 건강하고 맛있는 음식을 먹고 활기차게 생활하며 자연을 소중히 대한다면 지구도 우리에게 아름다운 자연과 깨끗한 토양, 바른 먹거리를 제공해 준답니다. 에너지 절약. 우리가 밤에도 글을 읽을 수 있고 낮과 같이 생활할 수 있게 도와주는 고마운 친구를 아나요? 네, 바로 전기입니다. 그렇다면 이 전기는 어떻게 만들어지나요? 우리나라에서 생산되는 대부분의 전기는 화력발전의 방법으로 만들어집니다. 화력발전은 석탄, 석유, 가스 등을 연료로 전기를 만들어내는 방법인데요. 이 연료들은 땅속에 묻혀있는 자원들을 캐내는데요. 우리가 한 사람 한 사람 전기를 조금씩만 아껴준다면 지구의 자원들을 조금 더 오랫동안 사용할 수 있다고 해요. 그렇다면 우리가 일상생활에서 전기를 어떻게 아껴 쓸 수 있을까요? 이 또한 어렵지 않습니다. 사용하지 않는 콘센트는 플러그를 뽑아주세요. 여름철 에어컨 대신 선풍기를 사용하고 겨울철엔 내복 입기를 생활화해주세요. 전기를 아끼고 지구의 자원들을 소중하게 생각해준다면 지구도 우리에게 건강한 환경을 선물해 준댄 말씀.